當當當當。啥人哦，毋係自家30零歲个人啊。呀，因為啊，𠊎做洗面工啊，該人問𠊎多歲啊，𠊎講係𠊎同人歲有35歲人啊，𠊎1991年出世啊。佢還嚇到啊，佢毋信啊，佢生啊20零歲啊，袂多隻年先來到。𠊎講佢聽𠊎30零了啊，𠊎毋係20零了，聽啊。啊，恁生氣了，又好多隻。過个做甜粄个，做甜粄个盤了。佢喊𠊎多歲了啊，𠊎乜講佢聽30零歲了啊。佢嚇到佢生20零歲了，講，你信啊無騙你啊，你真正上天，你做真面啊，𠊎咒鬼啊。啊，你試看𠊎袂曉恁後生咩？這个个嘛，个未成个未這个，因為你幾多歲啊？啊，乜講佢聽30零歲啊，係啊，35歲咗。佢講𠊎生你還20零歲講，未成个，係啊，你係毋係未成个，從你係家人做事，共下做事个人啊呢。佢還看毋識𠊎30零，佢生20零，你講，哼，个恁嫩个啦，哼。生下這先知道該下，該下了，10過年了呀。頭都像𠊎大了佢還生𠊎哥還有一樣，哼，毋係啲先樣个。啊，過有無？過講𠊎你今年𠊎今年買雪水啊啦，啊，買雪水哦。該佢生，該有無？該老伯姆生个，該心臼隻，該細貨來自個，該妹子隻，該妹子強哦。但佢袂恁烏啊，毋生氣，該妹子袂恁歹啊吼。來都幾年了，你該食雪水个該。該年佢袂問𠊎了啊，哇！今晡你會佮佢个殺到佢係若爺哀無？𠊎又會笑死啊，是無？𠊎恁中切，老伯姆講話啊，啊，問𠊎，𠊎係佢，佢係𠊎爺哀無啊？𠊎老過佢2歲哇，佢還看𠊎啊，會還過嫩啊，你都个真正係福哦。你老伯姆會恁中切來到啊？哦，𠊎老過佢反正2歲。佢還問𠊎，𠊎係佢，佢乜佢係𠊎爺哀無樣了喏。哦，毋係，哦，𠊎當佮佢天，佢還買佮佢天時買雪水樣形喏。哦，樣形了，這樣形啊。這真生氣哦，好多隻人毋真係家家30零歲个人啊，你試想，會恁生氣了。𠊎看𠊎啊，就毋會恁後生个啊。今日該毋好來講啊，啊。但係𠊎看𠊎乜哦，中國乜个video中國人講个啊，係來錢，係來錢，乜哦，恁耐老人，毋曉老人啊，佢識多乜哦，該人呢恁多行，个心肝恁多行好心个啊，啊，所以該人毋曉老啊。但係𠊎就𠊎無行好心个，哦，啊，毋辦搞到啦，𠊎就無行好心个，做麼啊？啊，在前恁講了，𠊎聽無用又拍，真正又拍哇，又拍無了啊。啊，該人還分毋知𠊎30零歲，佢生還20零歲啊。你試想，夠嫩無啊？係講年年18歲，樣老，樣去多強哦。哎喲，毋曉嘛，自家又講35啊，隔兩下你隔兩下講過年，个又講36啊，還看哦，20零歲吧，啊都會恁嫩啊。誒，反正嚇到啊，就啊，剛剛佢講像啊，做洗面工啊，佢問𠊎啊，還沒應了，呀，𠊎講啊，30零歲，𠊎1991年出生哦，啊。佢講，佢還毋信恁真正無哦，係哇。佢對，佢嘛，佢還不愛對就會多隻啊，佢還毋信哇，還沒過去聽哦。啊，30零歲啊，毋係20零歲啊，啊，你信毋騙人哦。上天有做真命，𠊎照過咧。呀，𠊎照過啊。啊，本來無看𠊎似恁後生个面，啊，本地啊人，毋看自家毋後生啊。呀，啊，國際人个目珠看咯，𠊎自家人看啊。國際人看啊，係啊，啊，這樣講啦，拜拜。